여기 뭐 어렸을 때 초중고등학교 때 다 여기서 다니셨으니까 여기 기억이 새로우시겠네. 근데 네. 너무 많이 달라졌어요, 대구도. 아, 그렇죠. 제가 대구 산 기간이 상전벽해지 뭐. 그때가 1968년경부터 77년까지 살았으니까 되게 대구 옛날이에요. 사람이네요. 완전히 어렸을 때 다 뭐 감성이나 성향이 형성되는데. 근데 어떻게 그때는... 이게 진보가 됐지? 그거는 상관없다니까. 그건 이제 다 크고 나서 그런 거고, 여기는 국제보상운동공원은 여기가 이제 그때 일제가 우리 이를 본격 변탄하기 전에 이 말하자면 우리가 경제 잘 모를 때 얘들이 와서 이렇게 그렇죠. 빚지게 만들어 가지고 이제 주권이 없어져 가니까 우리가 나서서 빚 갚아주자 해서 백성들이 했던 건데, 근데 이상하지 않아요? 부자는 경성, 그러니까 서울에 많았을 텐데 한양에. 그래도 그 대구가 원래 선비 도시고, 그러니까 그 선비 문화가 강하고, 그 선비 문화가 강하다는 거는 이게 애국심이나 이게 나라에 대한 그게 많으니까, 또 뭐 어떤 지역이든지 뭐 경제적인 부와 관계없이 뭐 또 이렇게 부를 갖고 있는 분들이 계시니까. 여기뿐만 아니고 여기 근처에 경주의 뭐 최부자댁부터 해가지고 그렇죠. 요 경상북도 일대에서 조금 재산이 있던 분들, 이런 분들이 되게 이렇게 돈 내고 뭐 돈 모으고 했다는 거 아니에요? 그러니까요. 근데 실제로 이 자리에서 집회를 했나? 네, 이 자리에서 집회를 했어요. 그래요? 진짜 이 근처도 이거 건물들이 다 새 건물들. 그럼요. 여기 스카이라인이 진짜 많이 바뀌었어요. 근데 너무 바쁜 거 아니에요, 요새? 그냥 뭐 어떻게 하다 보니까 그걸 맡아갖고 맡은 이상 뭐 일정표가 막 분 단위로 가는 거 아니에요? 네, 요즘 좀 많이 정신이 없었어요. 또 내가 정치권을 다시 바깥에 있다가 안에 들어가니까 탁기가 딱 가게서 몸이 많이 아팠어요, 사실. 이거 하면서도 몸이 많이 그렇기도 하고 뭐 이렇게 왜 그런 구렁텅이로 들어가셔가지고. 글쎄 말이에요. 내 말이 나처럼 밖에서 그냥 놀면서 비평이나 좀 하고 그럼 편한데. 그게 최고지. 내가 그걸 다시 새삼 느낀다니까. 그러니까 내 말을 들어야 돼요. 맞아요. 왜 그런 걸 맡으셔가지고. 무슨 장자리 붙은 거 맡으면 힘들어. 그러니까. 그러면 오늘 아침에 회의하고. 예, 어제는 뭐 새벽에 제주도 가서 뭐 원희룡 지사 원지사 만난 거. 그리고 뭐 돌아와갖고 어제 또 회의 있었고 계속 뭐 또 요즘 이걸 맡다 보니까 방송 여기저기 나오라는 데가 많아서 또 한탕 뛰고 온 거예요? 좀 하고 뭐 이렇게. 뭐 안철수 씨 쪽은 접촉 좀 돼요? 그쪽을 같이 따라갔던 사람들, 같이 했던 사람들 가운데 상당수가 이게 이번에는 이게 이쪽에 저 중도 보수 통합 쪽으로 힘을 기울여야 된다. 왜냐하면 이제 독자 생존 가능성이 별로 없다고 뭐 이제 보니까. 이태규 의원이나 뭐 이런 분들. 이태규 의원도 원래는 작년에는 이제 그런 입장이었는데 지금은 이제 안 전 대표가 그래도 뭔가 일단은 독자적으로 해보겠다 그러니까 거기 이제 많은 사람들이 그럼 당분간은 좀 지켜보면서 도와주자 이런 분위기인 것 같고, 그리고 또 상당 부분 과거에 같이 했던 사람들은 말려야 된다 뭐 이런 분위기. 머리 아프다. 이 동네가 원래 다 머리 아프잖아요. 사람이 다 다르고 자존심이 강하고 정치하는 사람들이. 아니 우리 쪽 내가 옛날 정치하던 쪽 사람들이 많이 겪던 일이잖아요. 그렇죠. 뭐 이렇게 선거 지고 뭐 이러고 나면 쪼개지고 또 선거가 어려워 보이면 또 쪼개졌다가 더 어려워 보이면 또 뭉치고 뭐 그 과정에서 지지고 먹고 뭐 많이 봤는데. 진보 쪽은 80년대부터 이 뭐 사회운동 이런 걸 하면서 이게 쭉 그런 이 작업들을 많이 해봤잖아. 그리고 또 좀 그런 게 있잖아. 에라 모르겠다. 내가 던지면 던진다 이런 좀. 근데 이쪽은 기본적으로 개인주의가 강하죠. 보수적은. 그게 이제 뭐 자기 철학하고도 맞고 그렇긴 하지만 그런 어떤 이게 완전히 그냥 자기를 던지는 훈련은 그런 연대나 뭐 통합 이런 걸 안 해본 적이 없잖아요.
그러니까 오히려 더 어려울 수 있지. 어서 와, 통합은 처음이지. 그렇지. 그런 느낌. 그게 참 어려워요. 네. 또 과거에 겪어보면 정치라는 게 이게 참 의외로 정치하는 사람들이 명분이나 노선, 뭐 가치나 비전 이런 것이 중요하다고 생각하지만 한 커플 들어가 보면 다 감정이. 이게 모이는 거는 되게 힘든데 누가 그거를 실타리로 꼬아가지고 흩어지게 만드는 건 되게 쉽잖아. 그렇죠. 막 네. 험한 소리 몇 마디만 하면 감정이 그리고 말이라는 게 그렇잖아. 한 다리만 건너면 다 달라지고 또 뉴스라는 것도 취재가 워낙 많은 데서 되니까 예를 들어서 뭐 지금 혁통이 관계자가 한 2, 30명 된다 그러면 그 만나는 사람마다 다른 얘기를 하면은 그게 어떤 걸 기사화하느냐에 따라서 상대를 또 자극하기도 하고 또 뭐 그거 해명하는 게 참 어려워요. 이런 일을 해보니까 그것도 이게 무슨 별로 밖에서 안 도와주지. 그렇죠. 기업 조직이나 네. 이런 뭐 이렇게 딱 관료 조직은 일사불란하게 움직이는 그게 돼 있으니까 별로 그런 게 없는데 여기는 뭐 완전히 올 때 당나라 군대 비슷하니까. 택시 타고 왔어요, 역에서. 예, 예. 택시 타고 왔어요. 뭐 택시 그 분이 굉장히 지적 수준이 높더라고. 아, 기사분이? 예, 예, 기사분. 방송에서 내가 해야 될 얘기를 우리 기사분이 다 하시더라고. 그래? 그러니까 기본적으로는 여기 뭐 그 대구 민심은 뭐 바깥에 알려진 그대로 있지만 여기도 굉장히 그 안에서는 변화에 대한 요구가 강하다. 근데 이제 뭐 지난 데이터가 있는 건 아니고 체감하는 걸로 말씀하시는 거겠지? 2년여 동안 하여튼 뭐 현재의 정권에 대한 이반 현상은 굉장히 심한데 그렇다고 지금 그 뭐 야당에 대해서 바로 뭐 흔쾌하게 손을 잡아주는 그런 건 아니고 속내가 복잡하구나. 예, 그러니까 여기도 이제 바뀌면 이제 여기는 응집력이 좀 강하잖아요. 아직 그때 민심이 선거 치러봤으니까 아실 거예요. 뭐 응집력 아니고 그때는 뭐 그냥 더블 스코어 오장 치는 게 뭐 뻔한 선거였는데 뭐. 아, 그래도 많이 얻으셨잖아. 에이, 49.9% 얻어도 떨어지면 다 똑같은 거예요. 그렇지. 그게 이제 단순 다수 대표제소의 소선거구제의 비극이지. 근데 이들은 내가 소용이 없어. 한 두 군데 식당 잘 되는 식당들인데 우리 같이 먹을 거 장만하느라고 가서 이제 포장해서 하느라고 와서 얘기를 또 해봤는데 이야기를 잘 안 한다 그러대. 아, 서로. 식당에 온 손님들이 이렇게 어르신 연세가 많은 손님들도 선거 얘기를 되도록 안 하는 분위기래요. 젊은 사람들도 그렇고. 그래서 예전에 비해서 선거가 얼마 안 남았는데도 정치, 선거, 정치인들에 대한 이야기를 거의 안 한대요. 묘하더라고. 그게 아까 우리 그 기사 분 얘기로는 뭐 샤이 중도, 샤이 진보가 생각보다 많다. 뭐 아, 그래요? 하던데. 이제 그분들은 일단 입을 안 열 거고 또 이제 보수도 지금 잘못 일면 보수끼리 싸워요. 왜냐면 여기 우리공화당 무슨 뭐 자유한국당, 새로운 보수당도 유승민 있고 뭐 이런 그에 대한 입장들이 다 다르니까 그 얘기를 하더라고. 뭐 어떤 사람은 우리공화당하고 자유한국당이 합쳐야 된다고 누구 어떤 사람 새보수당하고 자유한국당 합쳐야 된다. 걔는 안 된다고 그리고 걔 끼면 안 된다. 뭐 얘 끼면 안 된다 하고 다 합쳐야 된다는 사람이 있고. 그러니까 이게 그런 거에 대한 이제 논쟁을 하기가 싫은 수도 있죠. 네. 그 오늘 뭐 리얼미터인가 조사 어디서 한 거 잠깐 보니까 새보수당이랑 자유한국당이랑 근데 그거는 합쳐놓으니까 역시너지 났다고. 아이 근데 그거는 조금 내가 그래서 봤어요 우리도. 근데 그게 좀 이상하긴 그 이상하더라고. 설문을 잘못 그 문항을 그렇게 주면 안 돼요. 튀더라고. 예. 조사가. 그거는 그런 조사는 사실은 진보를 도와주는 것 같지만 도와주는 게 아니지. 아니면 도와주고 안 한 걸 떠나서. 그러니까 좀 이상하더라고. 이쪽을 왜냐하면 그 설명 없이 그냥 보수 통합 신당하면 이게 뭔지를 몰라요. 인지도를 사전 정보 없이 사전 정보 조사를 없이 그거를 하면
근데 여기가 여기 뭐 건물이 상당히 화려하네. 이 블록이 요새 아주 뜨는 블록이래. 이쪽이 그 김광석 거리도 가까이 있고 네. 이제 현대백화점 들어오고 뭐 이래가지고 오피스타운이고. 여기 지금 권영진 시장이 저하고 굉장히 가깝거든요. 네. 예, 학교 후배이기도 하고 그래서. 근데 권 시장이 굉장히 열심히 한대요. 아까 기사분 얘기가. 뭔가 이렇게 새로운 거를 늘리려고. 요 블록이 상권이 대구의 다른 지역들보다는 좀 낫대요. 아까 식당 고깃집 사장한테 물어보니까. 조금 활기가 있어 보이네. 그리고 외국인들도 꽤 많이 늘었고 외지 관광객들도 꽤 많이 보인대요. 특히 이제 김광석 거리에 놀러 왔던 외지 관광객들이 걸어서 일로 넘어온다고 그러더라고요. 가까우니까. 여기가 대구가 막창이 유명하다 그러더라고. 근데 이제 막창은 뭐 기본으로 유명한데 이제 막창을 메인으로 먹고 대구 음식 먹었다 그러면 안 된대요. 그래서 요새는 이제 무침회하고 예. 뭐 뭉태기는 전통적인 생고기, 소고기 생고기고 그다음에 여기 양지고기. 매기 매운탕도 요즘 유명하다. 뭐 매운탕? 매기 매운탕. 아이 매기 매운탕이야 뭐 유니버셜한 거지. 유니버셜. 전국 어디 가나 매기 매운탕들 다 있지. 여기가 매기 나오는 데는 있나? 다 양식이겠지. 요즘. 여기도 내륙이라 청도 쪽에서 예전에는 민물고기 많이 왔어요. 그렇죠. 지금도 잘하는 민물 매운탕 집 가면 청도 맞아. 쪽에서 그쪽이 그 물이 물로 좋으니까 잡아온 물이 좋지. 그 잡고기 매운탕 하는 데가 있어. 저 예. 교육청에 있는데 예. 그거 잘하는 집이야. 네, 선거할 때 여러 번 밥 먹으러 왔는데 그래. 아주 아침에 오전에 이렇게 이제 영업 시작하기 전, 점심 영업 시작하기 전에 가보면 그 재료 다듬고 있는데 진짜 웬갓 잡고기가 다 있다고 달아요. 야, 이 도심이 많이 살아났어. 대구가 보니까 구도심인데 이쪽이다. 대구가 그래도 예전보다는 좀 나아진 거야. 여기 권력을 오래 잡았던 도시인데 왜 발전을 안 했냐 그랬더니 아까 기사분이 여기는 안 도와줘도 다 찍어주니까. 그렇지. 한 그랬다고 번씩 다, 이렇게 해줘야 되는데. 생각들을 그렇게 하더라고. 꼭 그런 건 아닐 텐데 사실. 여기가 좀 폐쇄적이야. 이 네. 대구의 상주 인구 중에 95% 이상이 네, 원래 대구 사람하고 인근 지역에서 온 경상북도 사람들이거든. 그렇죠. 그러니까 이질적인 요소가 너무 없어. 네. 그러다 보니까 새로운 걸 해보려는 시도가 여기서는 잘 안 먹히는 거야. 그리고 여기가 옛날부터 이제 좀 그 조선 시대부터 이제 권력이 권위주의 문화 좀 그런 세고. 게 있으니까 또 이게 확실히 그런 게 같아. 해양 쪽의 도시하고 내지 분지 또 쪽의 다르지. 도시하고 그런 어떤 지리적인 거에 따른 이 성향의 차이도 확실히 있는 거야. 그러니까 내지를 대구도 그렇고 광주도 그런데 광주도 약간 그래요. 예, 가보면 굉장히 그 내부 응집력이 강하면서도 그 안에는 또 굉장히 그 몇몇 고등학교 예, 맞아요, 그 인맥으로 하이라키가 딱 싹 형성이 돼가지고 한때 여기 대구 국회의원 가운데 12명인가? 얘가 12명 중에 11명이 하여튼 한 고등학교 출신. 경북고. 예, 경북고. 그러니까 대구시장을 누가 할지를 경북고 동문대 선배들이 모여가지고 거기서 결정했다는 거 아니야. 니 이번에 나가지마, 니 나가 뭐 이런 거. 유명한 얘기들이에요. 광주도 그 비슷한 문화가 있고. 광주도 그렇지. 오, 여기 뭐 좀 젊은 사람들이 많다. 많이 바뀌었네. 백화점 앞 아니야 이게? 버스킹 하고 있고. 이거 대구 백화점 아니야? 어? 대한민국이 잘 살아요, 사실은. 잘 살지. 전 세계적으로 잘 살지. 외국 돌아다니며 봐도 잘만 한 번만 잘 그거 하면 정말. 이쪽이 옛날에 향촌동 그쪽 아니야?
제가 여기 지리는 정확하게 여기 모르는데 대구백화점이고 예, 이쪽으로 하면 북성로 쪽. 맞아요. 여기가 옛날 구도심. 요즘은 주거 지역은 저 수성 쪽으로 많이. 그렇지, 시지 그쪽까지 저기 네. 동대구역 지나가지고 경산 가는 네. 쪽 그쪽이 완전히 지금 이제 김우겸 선배 네. 그 동네 있잖아, 수성갑 그쪽이. 야, 여기가 아까 식당에서 얘기 들으니까 예전에는 주로 중장년층 손님이만 있었는데 네. 요 몇 년 전부터 점점 더 젊은 사람들이 섞여 들어오기 시작해갖고 최근에는 젊은 사람들이 많이 온다고 그러더라고. 그러니까 여기가 되게 아기자기하게 보행자 구역들 만들고 구도심들을 살려놨어. 네. 보니까 재생을 했네. 일종의 약간 도시재생 사업 네. 같은 느낌이 있어. 홍대 분위기도 약간 나고. 그러네요. 어. 요즘은 근데 어떤 전국 곳곳에 이런 데가 많이 생겼더라고. 네. 예. 그냥 옛날처럼 막 넓은 광장에 높은 빌딩 지어놓고 무조건 새로운 거 이런 것보다 이런 데가 훨씬 재밌는 거지. 아기자기하고. 그 옛날에 신림시장 우리 서울대 네, 네, 거기 네. 순대볶음이 완전 이거였잖아. 근데 거기 헐고 빌딩 지어가지고 안으로 넣어버리니까 사람들이 안 가. 왜냐면 그래, 거기 살려놨으면 재밌었을 텐데. 분위기가 맞아. 거기 사유지여가지고 그 지주가 결국은 이제 그렇게 한 건데. 아, 여론조사 전문가 두 분은 카페에서 차 마시면서 놀고 있는데 우리 이건 뭐 하는 거야? 지난번에 우리가 그 조사 결과 좀 그 조금 그랬다 그랬더니 아닌 게 아니라 그거 문제가 됐더만. 자유한국당에서 뭐 고발한다 그러고 뭐. 아니 그 시민은 거기서 한 게 아니라 딴 데서 한 거잖아요. 그 선관위에서. 근데 이번 데이터도 전국 평균은 큰 차이가 없더라고, 지난번 거하고. 대체로 이제 이 대구 경북 지역도 아까 데이터를 내가 오면서 보니까 뭐 다른 조사들 나왔던 거하고 비슷하더라고. 아예 한국 리서치가 조사를 잘 하는 데인데. 막창을 시키면 공짜로 뭘 많이 준대. 뭘 준다는 거지? 계란말이 주고, 계란말이. 된장 라면도 주고, 호식에는 팥빙수도 준대. 와, 이거 대박이다. 막창이 비싼 음식이 아닌데 저기 저런 게 다 딸려 나오면 뭐가 남지? 대창전골이 17,000원인데. 전골이 여기 싸더라고. 식당에 내가 아까 저 고깃집이랑 젊은 사람들 올라면은 무침에 비싸면 식당도 가봤는데 가격이 착해. 또 서울하고 차이도 있어요. 지방은 확실히. 홍대 이런 데하고는 값이 비교가 안 돼. 감성 술집 종로 야행. 근데 진짜 대구는 고깃집, 구이집 많지 않아요? 아, 무지무지하게 고기를 먹어. 여기가 그 옛날에는 저기 그 내지니까 이 바다하고 조금 그래도 거리가 있잖아요. 그래서 그런지 예. 고기 먹을 수가. 고깃집이다, 고깃집. 여기 그리고 이 주위에 그 뭐 안동도 그렇지만은 영천 이런데 그 소고기 유명한 데가 굉장히 그치. 많거든. 엄청나게 고기를 먹어. 여기는 아예 식당 이름이 고기 굽는 남자야. 다 왔다, 여기야, 여기. 아, 간판 가려놨자. 가라는데 아예 간판을 정치합시다 그러는데. 아. 화장실 좀 가야 돼. 몇 시간 동안 화장실을 못 갔네. 우리가 왔습니다.